นอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไตร่ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ต๋ำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางเฟซบุ๊กไลฟ์สดของวัดวังสิงห์คำ ของสถานีมรดกธรรม ของ 104 ธรรมะคลายเครียด และของวัดฝายหิน ตลอดจ๋นตางเฟซบุ๊กไลฟ์หน้าจอของญาติธรรม FC แฟนรายก๋านทุกท่าน ส่วนตางสถานีวิทยุนั้น อันประกอบไปด้วยสถานีวิทยุแม่ข่าย คือของวัดฝายหิน ในระบบ 104.50 เมกะเฮิรตซ์ แล้วก็สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ตลอดจ๋นตางสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ร่วมกั๋นลิงก์สัญญาณถ่ายทอด แต่ว่าต้องขอสุมาอภัยในต๋อนนี้ ตางแม่ข่ายหลัก สถานีวิทยุวัดฝายหิน ก่ำลังอยู่ในระหว่างก๋านปรับปรุงสายนำสัญญาณ ซึ่งเมื่อคราวฝนตกหนักคราวก่อนนั้น น้ำได้เข้าในสายนำสัญญาณ ก็ทำหื้อได้รับความเสียหาย ต๋อนนี้ช่างก็ก่ำลังเร่งระดมในก๋านแป๋งหื้อมันเสร็จ ก็คงจะแหมบ่กี่วัน เพราะว่าแป๋งกั๋นไปตึงวันตึงวัน อดใจ๋รออีกสักระยะเน่อ โดยเฉพาะผู้เฒ่าผู้แก่ อี่ป้ออี่แม่ตี้ฟังจากตางสถานีวิทยุ ก็อาจจะเหงากั๋นไปได้หลายวัน โอ้ โทรหาตุ๊ลุงตะล่องตะล่อง อี่แม่หมุนไปหมุนมาตางใดก็ได้ ดักปิ้ง ก็อดใจ๋รออีกสักนิด ก็จะได้ยินได้ฟังกั๋นแล้วเนาะ วันนี้ก่อนอื่นก็ขอตั๊กตาย ขอถวายความเคารพ ปี้น้องญาติโยมตลอดจ๋นครูบาอาจ๋ารย์ตี้ได้เข้ามาเป๋นก๋ำลังใจ๋ตางหน้าจอเฟซบุ๊กไลฟ์อยู่ในขณะนี้ เจริญปอนต้อนรับโยมปี้หมอมัทนา อำพันธ์เน่อ วันนี้ทำงานปกติ ก็เจริญปอนต้อนฮับยามเจ๊า เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ ก่ำลังฮับชมอยู่ น้อมกราบไหว้สาเจ้า สาธุเจ้า เจริญปอน เจริญปอนคุณโยมยุพิน อินตะโสม เจริญปอนคุณโยมสุรัตน์ เสาคำ โยมตู่ กราบไหว้สาเจ้าวันศีลตวยนะครับ สาธุ เจริญปอน เจริญปอนคุณโยมชนจันทร์ ซอนคำเน่อ กราบไหว้สาเจ้า สาธุ น้อมกราบไหว้สาปารมีธรรม ต้านเจ้าอาจ๋ารย์พระครูปลัดวิมลวัฒน์ หรือมหาพรหมวิมลวัฒน์ วัดพวกจ๊าง บัวเงิน ก็ฮับชมฮับฟังกั๋น กราบและไหว้สายามเจ๊าเหมือนกั๋นนะครับเน่อ วันนี้เป๋นวันพระวันศีล วันมหาอุโบสถศีล เดือน 9 เป็ง วันนี้วันศีลใหญ่ศีลหลวง ก็ก่อนตี้จะได้ฟังน้ำฟังธรรม ฟังสาระเรื่องราวต่างๆ เป๋นประจ๋ำกู้วันพระวันศีล จะได้น้อมนำปาครูบาอาจ๋ารย์ญาติโยมศรัทธาเข้าเฝ้าองค์พระผู้มีพระภาคเจ้ากั๋นเหียก่อนเนาะ ไหว้พระนบธรรม แล้วก็ปี้น้องคฤหัสถ์จาวบ้านก็ฮับศีล จากนั้นก็จะได้ฟังน้ำฟังธรรมเป๋นลำดับไป ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกาละนิโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ก็ได้ไหว้พระนบธรรม น้อมนำบุญบารมีของพระรัตนตรัย อภิบาลปกปักฮักษาครูบาอาจ๋ารย์ญาติโยม หื้ออยู่ดีมีสุข วันนี้เป๋นวันมหาอุโบสถศีล เดือนเมืองเหนือเฮานี่ก็คือเดือน 9 เป็ง ตอนนี้ไปในส่วนของฆราวาสญาติโยมเน่อ ตั้งจิตตั้งใจ๋ สมาทานศีล ข้อวัตรปฏิบัติ อันเป๋นหลักของก๋านอยู่ร่วมกั๋น เปื้อความสันติสุขของมวลหมู่มนุษยชาติ โดยก๋านมีศีลห้าข้อเป๋นหลักประพฤติปฏิบัติ ก็จะทำหื้อโลกเฮาน่าอยู่ สังคมมีความสุข เจิญทุกท่านตั้งอกตั้งใจ๋ สมาทานศีลห้าข้อ ณ โอกาสบัดนี้เน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย ได้นำญาติโยมศรัทธาเฮาไหว้พระนบธรรม และก็ได้สมาทานศีล ข้อวัตรปฏิบัติ เป๋นตี้เรียบร้อย วันนี้วันพระวันศีล และก็เป๋นวันมหาอุโบสถศีล วันศีลใหญ่ศีลหลวง ศีลเดือน 9 เป็ง เดือน 9 ขึ้น 15 ค่ำ หลายท่านหลายคนก็ไปวัดไปวา เปื้อบำเพ็งตานบารมี ศีลบารมี เนกขัมมบารมี หลายท่านหลายคนก็อาจจะติดกิจธุระภารกิจหน้าตี้ บ่สามารถตี้จะไปได้ ก็อยู่ไหนก็หื้อมีจิตใจ๋เป๋นศีลเป๋นธรรม น้อมนำเอาหลักศีลหลักธรรมสู่จิตสู่ใจ๋ ในอิริยาบถอย่างตี้เปิ้นปฏิบัติธรรมน่ะ สติปัฏฐานสี่ ยืน เดิน นั่ง นอน หมู่นี้ก็ต้องมีสมาธิ มีสติกำกับควบคุมอยู่ ก็จะนำปาหื้อความสุขสวัสดีบังเกิดมีแก่ทุกท่าน ดังนั้นก็ขอ และแถมอันนึ่งตี้ได้รณรงค์เจิญจวนพุทธศาสนิกชนทุกหมู่เหล่า ในโอกาสวันพระวันศีลมาเถิง ใคร่ขอน้อมเจิญจวนทุกท่านได้นุ่งขาวห่มขาว ประพฤติปฏิบัติธรรม เป๋นชุดตี้ไปใส่บาตรกา หรือชุดไปทำก๋านทำงานกา ถ้าเป๋นไปได้วันพระวันศีล นุ่งขาวห่มขาวไป ภาพอันออกมามันก็จะประทับใจ๋ อันนี้ก็ฝากไว้เจิญจวนทุกท่าน และถ้าเป๋นไปได้ก็หาโอกาสเข้าวัดเข้าวา หรือบ่ได้เข้าวัดเข้าวา ก็ปะพระเจ้าพระสงฆ์ เปิ้นบิณฑบงทบาทกา ทำบุญตักบาตร ทำบุญไปเต๊อะ มันบ่สูญหาย จะสุขสบายต่อเต้ากุ้มเฒ่า คนตี้จะทำบุญได้นั้น ก็เป๋นคนตี้มีจิตใจ๋สะอาดบริสุทธิ์เยือกเย็น มันมีผายอันคนตี้จิตใจ๋เปิ้นบ่เยือกบ่เย็น จิตใจ๋อกุศลนั้นมันตึงบ่ทำบุญ คนตี้จะทำบุญนั้นก็คือคนตี้เปิ้นมีจิตใจ๋เป๋นบุญเป๋นกุศล นึกเถิงแต่หลักธรรมกำสอน ฉะนั้นก็ฝากไว้กับญาติโยมสาธุชนทุกท่านเน่อ วันนี้ใผปอมีเวลามีโอกาสก็เข้าวัด ประพฤติวัตรปฏิบัติธรรม เถิงแม้นจะเป๋นเวลาน้อยๆ ก็ลองตรอง ลองกึ๊ด เปิ้นว่าฮู้ได้ด้วยตั๋วเอง เฮาไปวัด ไปวัดจิต วัดใจ๋ วัดพฤติกรรมต่างๆ ของเฮา ว่ามันเป๋นไปเป๋นมาจาใด ก็บ่มีใผตี้จะฮู้ได้เต้าตั๋วของเฮา อย่างตี้ครูบาอาจ๋ารย์ได้เกยมาบอกมาเล่าหื้อป้อออกแม่ออกศรัทธา เฮาทำอันใดลงไป บ่มีใผฮู้เต้าตั๋วของเฮา เพราะนั้นก็หมั่นไปชำระสะสาง ไปวัดไปไหว้ นับตั้งแต่เฮาย่างก้าวเข้าประตู๋วัดไป ต้านตังหลายลองเปรียบเทียบเอา อย่าได้ไปสักแต่ว่าเป๋นประเพณี ต้องถามตั๋วเก่า เฮาจะไปวัด จะไปเอาบุญ บุญคืออะหยัง แล้วเฮาปิ๊กมาเฮาได้เต๋มก่อ ก็ว่าบ่เต๋มก็ชั่งวินิจวิเคราะห์เอาเอง ย่างก้าวเข้าวัด จิตใจ๋เฮาบริสุทธิ์ผุดผ่อง นึกเถิงพระพักตร์หรือว่าใบหน้าขององค์พระผู้มีพระภาคเจ้า สารูปพุทธเจ้า แป๋งจิตแป๋งใจ๋หื้อสะอาดบริสุทธิ์ ไปไหว้พระ ก็น้อมจิตน้อมใจ๋ไปตวย พอน้อมจิตน้อมใจ๋ไปแล้ว หลังจากตี้ใส่ขันดอกต๋ามฮีตต๋ามฮอย โบราณปื๊นบ้านล้านนาเมืองเหนือเฮานี้ ภาคอื่นๆ บ่มี วัฒนธรรมประเพณีเหล่านี้ จะหันเฉพาะในล้านนาเฮา ล้านนาประเทศ ตั้งแต่ขันห้าโกฐาก ขันสาม ขันขอศีล ขันน้ำตาล จะมีขันดอกพานดอกนำตลอด สุมาโคตานก็มีดอกไม้ธูปเทียน มีน้ำขมิ้นส้มป่อย อันนี้เป๋นจารีตฮีตฮอยประเพณีตี้ได้ปฏิบัติกั๋นมา แต่แฝงไปด้วยคติธรรมข้อคิดต่างๆ ขันแก้วตังสาม นั่นก็คือเป๋นสิ่งตี้จะดึงเฮานำปาจิตใจ๋เฮาน้อมจิตน้อมใจ๋ไปในพระรัตนตรัย แก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้าเป๋นต้นเป๋นประธาน พระองค์ต้านได้ทรงเสด็จออกแสวงหาโมกขธรรม แสวงหาหลักธรรมกำสอน แล้วก็น้อมนำมาเตสน์เตสนาโปรดเวไนยสัตว์ คือหมู่เฮาเจ้าข้าตังหลาย ด้วยบารมีธรรม ด้วยพระมหากรุณาธิคุณของพระองค์ และพระธรรมกำสอนแต่ละข้อแต่ละบทแต่ละต๋อน เป๋นธรรมะตี้ลึกซึ้ง สามารถพิสูจน์ได้ ฮู้ได้ด้วยตั๋วเอง พระเจ้าพระสงฆ์ก็ได้ศึกษา ฮ่ำเฮียน ประพฤติปฏิบัติต๋ามพระธรรมวินัย หลักธรรมกำสอน แล้วก็เป๋นผู้สืบทอด ถ่ายทอดหลักธรรมกำสอนเหล่านั้นสู่ญาติโยม เปิ้นถือว่าเป๋นรัตนะแก้วเจ้าตังสามประก๋าน ก็เลยศรัทธาเฮาไป เฮาก็ได้น้อมจิตน้อมใจ๋เอา เพราะฉะนั้นทุกวันพระวันศีล บ่ติดขัดก็ไปวัดไปวา จะไปภาคเจ๊า จะไปภาคค่ำ บ่าเดี่ยวเปิ้นตึงเปิดโอกาสหื้อ บางวัดบางวา หลายวัด เมื่อค่ำเปิ้นก็มีก๋านไหว้พระสวดมนต์ ประพฤติวัตรปฏิบัติธรรมกั๋นตวยเน่อ ก็ฝากไว้กับทุกท่านตวย เอาละ เข้าสู่หัวใจ๋งาน หัวใจ๋รายก๋านเหียสักหน้อยเนาะ ในรายก๋านมรดกธรรมกำเมือง ในก๋านมรดกธรรมกำเมือง ในช่วงนี้ก็ฟังตางเฟซบุ๊กไลฟ์ไป จ๋นกว่าสถานีจะปกติ แต่ตางวัดหนองก๋ายก็ยังฟังได้ปกติเน่อ ตลอดจ๋นตาง CM77 ก็ฟังได้ต๋ามปกติ หรือในเครือข่ายของวิทยุสีขาวก็ฟังกั๋นได้ต๋ามปกติ มาติดต๋ามฮับฟังในสุวรรณหอยสังข์ ตะวาเตสน์ผูกตี้สาม จบปริปุณณังไป วันนี้ขึ้นสู่ผูกถ้วนตี้สี่ เรื่องราวในตะวานี้ก็มาเถิงยังต๋อนตี้ต๊าวสามน หลังจากตี้จะหาตางก๋ำจัดลูกเขย ก็คือโพธิสัตว์เจ้าเงาะป่า โดยก๋านใจ๊หื้อไปล่าสัตว์หนึ่งในป่า พร้อมกับเขยตึงหกคน แต่ผลปรากฏว่าไม่สามารถดำเนินการกับเขาได้ เพราะเปิ้นมีหลักธรรม มีคุณธรรม แล้วก็มีสิ่งศักดิ์สิทธิ์จ้วยเหลือ สุดท้ายด่านแรกรอดไป มาเถิงด่านตี้สอง ใจ๊หาเมาะ ใจ๊เปิ้นไปเซาะหมูเซาะป๋าหยัง เปื้อตี้จะ แต่แล้วก็คือมีจิตตี้กึ๊ดจะก๋ำจัดเปิ้นนั่นแหละ แต่งออกอุบายหื้อไป ในต๋อนนี้มาเถิงตี้ต๊าวสามนสั่งหื้อไปเซาะหมูป่า ไปเซาะหมูป่า ไปเซาะสัตว์ป่า เปื้อตี้จะลองผ่อลอว่า เงาะป่าจะฝ่าฟันปัญหานี้ไป แก้ปัญหานี้ได้จาใด วันนี้ก็มาฟังกั๋นต่อ แล้วต๊ายรายก๋านก็ก้อยมาปบมาปะ ครูบาอาจ๋ารย์ญาติโยมตี้เข้ามาติดต๋ามฮับชมฮับฟังแล้ว มีอันใดตี้จะเสนอ มีอันใดตี้จะอู้ก็คอมเมนต์เข้ามาได้เน่อ เพราะว่าก็เดี๋ยวหลังจากตี้เตสน์เสร็จก็จะได้อ่านออกตวย แต่เฮาบ่สามารถตอบโต้ไปตาง บ่เหมือนวิทยุ เพราะวิทยุนี่โทรศัพท์เข้ามาได้ หรือจะโทรศัพท์เข้ามาร่วมรายก๋านหลังไมค์ หน้าไมค์หลังรายก๋านเน่อ บ่ใจ้หลังรายก๋าน ต๊ายรายก๋าน ก็จะได้เปิดหื้อได้อู้ได้จ๋ากั๋น ด้วยเวลาจ๋ำกัด บัดนี้ก็เจิญทุกท่านได้ฟังน้ำฟังธรรม กลั่นจิตกลั่นใจ๋หื้อเป๋นสมาธิ ฟังพระธรรมเตสนาในเรื่องสุวรรณหอยสังข์ ผูกถ้วนตี้สี่ ต๋อนตี้นึ่ง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ หันทะทานิ คาเมสานะ คาเมสามาปิตามหานิเวสนันติ ลำดับธรรมเตสนา มาจุจอดฮอดยังสุวรรณหอยสังข์จาดก อันอาจ๋ารย์เจ้ายกออกมา จี้บอกไขจ๋า เถิงจตุตถาถ้วนสี่ นิยายคลี่บัวไข่ จุ่งแป๋งใจ๋มันเตียง โสตะเงี่ยงดาฟังไป บ่อย่าจะแลนา ตะตา ในกาละยามนั้น ส่วนสุวรรณหอยสังข์เจ้าจะเดินเข้าป่าไม้ เปื้อเซาะไซ้หาหมูต๋นเจ้ากูผู้เดียว ต้องเตียวไปในป่า เดินดันกว่าดงนา นั่งศิลาก้อนใหญ่ เมื่อนั้นหมู่เขยไท้ตังหกก็ปากั๋น ยกเอาว่าหมู่เข้าไปสู่ดงนา ก็หันมหาสัตว์เจ้าหมู่เขาสำคัญว่าเจ้าสุวรรณ อยู่ฟ้ากิ๋นแหล่งลาสวงสวรรค์ หมู่เขานั้นยินดีมาก น้อมเกล้าหากวันตา ยอมือสาน้อมไหว้ยังแก่นไท้หอยสัง เปื้อขอเอายังหมูป่า พระนรถามไปว่าประสงค์ก๋านใด บอกข้าหกเขยน้อมนาใค่จะ ว่าองค์ราชาป้อไท้มีอาชญาใจ๊มาเอา เพราะมีใจ๋เมาอิ่มก้ายกิ๋นแหนงนายลูกเขย เจ็ดคนเลยเงาะป่าอันขายนาองค์ตอง จึงจักปองหาโต้ษแล้วได้โปรดหื้อหา ฝูงข้ามาเตียวกว่าเซาะหมูป่าดงไพร บ่ปะไหนสักตี้ ป้อยมาหานี่ดีหลี จึงขอผานีแบ่งปันอันนาหมูอันตะ ยังหมูอันต๋ายแล้วกับพระต๋นแก้วว่าคนตั๋วจิ่มเต๊อะเมื่อนั้นนา เจ้าสุวรรณหอยสังจึงจะกลับมายังเขาเจ้าอันมาน้อมเฝ้าวอนขอว่าสูปอใคร่ได้ ยังหมูใหญ่ดีหลีสูจัก มีของอันใดเป๋น เมื่อนั้นนาของเขาตังมวล เมื่อนั้นราชบุตรเขยหกคนยอมือโตน้อมไหว้บทแต๊บาทไท้ปาตาว่าข้าแด่เตวราชเมื่อพระบาทประสงค์ วัตถุตังปวงหื้อได้ ข้ามอนไท้ก็จักหื้อแลนา เมื่อนั้นสุวรรณหอยสังหนอเนาได้ยินเจ้ากะกำเล่าจาไข จึงบอกไปแจ้งตี้ว่าในโลกนี้เมืองคนของตังมวลบ่ใคร่ได้ เฮานี้ใจ๊ประสงค์ใจ๋จ๋ำนงนิ้วก้อยเอาสักน้อยปายมือต๋ามันหรือคนน้อยกั๋นสู่ป้อยปันมา เฮานี้นาจักหื้อยังหมูใหญ่สักตั๋วจะแล เมื่อนั้นอันว่าหมู่หกเขยปี้เจ้าอกหม่นเศร้าหมองใจ๋ เขาจะไขต้านฟู่ว่าเฮาหัน ว่าหมู่เฮาผันต้องเต้าพับป่าเศร้าบ่หันใน ป้อยมีในตี้นี้กั๋นเฮานี้ขึ้นไปฮอดเขาจุจอดเถิงวังบ่ได้สังมือเป่าองค์ป้อเจ้าจักเห ใส่โต้ษเดนักยิ่งตี้นั้นจึงพร้อมกั๋นเอาขันคำมาฮ้องเรียบร้อยปาดเอานิ้วก้อยปายมือ ต๋ามันหรือปาดพร้อมแล้วไปยื่นน้อมยอถวายแก่องค์จายหน่อน้อย พระยอดสอยหอยสังหน่อปุทธังกุลเจ้าก็ปันยังหมูป่าโดยบ่จ๊าเร็วปันเขยหกคนปากั๋นฮับ เอาโดยใจ๋เศร้าหมองขี ใจ๋เอาไหม้ในทรวงเขาตังปวง ผ่อนิ้วก้อยกับตังถ้อยต๋ามือ กัดอกอือตื้ออืดขึ้น ใจ๋ตีบตื้นคอตัน เขยเก๊าหันมา ฟู่ว่าเป๋นบุญหมู่ของเฮา หากได้เอาจิ๊นเนื้อตานต้านเสือป่า ขุนเจ้าฟ้าอินตาตุติยา หนถ้วนสองแม้นถูกกองแบบเบา อันต้านเล่ากั๋นมา ว่าตานจิ๊นเลือดไขมันนั้นนา ว่าอั้นแล เมื่อนั้นเขาก็อำลามหาสัตว์เจ้า ปากั๋นเข้าสู่เมืองหลวงวันนั้นก็มีแล ส่วนอันว่าหน่อโปธา คือองค์หน่อลาหอยสังข์ กั๋นเขยตังหก ปากั๋นยกไปแล้วพระหน่อแก้ว หอยสังข์ก็ยกเอายังหมู่ป่าไปเถิงก่อนกว่าหกเขย ยามนั้นเลยพญาปิ่นเจ้า จึงถามยังเจ้าหอยสังข์ว่า มึงสังมาเก่งมาเร็วเร่งฉับพลัน ไปเอามันจะใด หากได้มาไว บ่จ๊า พระหน่อลาไขขานว่า ข้าแด่ผู้บานป้อเจ้า องค์ปิ่นเกล้าราชา หมูมันมาถูกแฮ้วดักไว้แล้วหิมตังแลนา โสภิ ส่วนพญาสามนตราช มีใจ๋อาฆาตปุตตา คือสามิกาน้องลา องค์เจ้าฟ้ากฎหมายว่าลูกจายคนนี้บ่เถิงตี้จักต๋าย อ้ายผีพรายป๊อยเก่ง กูจักเบ่งฤทธีหื้อหันดีเข็ญกล้า ขอรอถ้าหกเขยฝูงเขาเลยมาฮอด ต้านเต้ายอดขุนปน คะนิงใจ๋ต๋นดังอั้น กาละนั้นหกเขย ก็เถิงก็มาเถิงเลยฮอดแล้ว นบขาบแก้วราชา ส่วนพญาเมืองจาฟู่กับพวกหมู่จามตา ว่าหื้อเอานาวาเฮือไปต้องต๋ามล่องน้ำกงกาแอ่วเซาะหา ป๋าใหญ่วันพูกนี้ไส้ไก๋กา แล้วปงอาชญาหื้อเสนาไปบอกลาอ้ายเงาะเขยลา อย่าได้จ๊าเร็วปัน ว่าในวันพูกนี้ องค์เจ้าสั่งจี้หื้อไปแอ่วตังใน แม่น้ำหันฝั่งกำกงกา หื้อหาป๋าตั๋วใหญ่มาหื้อได้ก่อนแลง พระจอมแปงสั่งไว้ กั๋นบ่ได้จักตัดหัวว่าอั้นแลนา เมื่อนั้นมหาเสนาฮับอาชญาใส่เกล้า รีบไปบอกเจ้าหอยสัง ส่วนจายา ส่วนจามาตังหกเขยปี้เก๊า จะอดเอาอึงอัง ว่าอ้ายจังไรต๋ายแน่ครั้งนี้แลสัจจริง เพราะตั๋วคิงเดียวบ่มีกู้ บ่มีเปื้อนปองหมู่ ตวยไปแห่อวนไซหาบ่ได้ เฝือกก้านไม้เหล็กแหลม มันก็แจมตังตั้งซ่อม บ่มีพร้อมกับตั๋ว น้ำวังมัวเลิกยิ่ง จักปัดดิ่งมันไป ฉันใดแลว่าอั้น เพราะว่าบ่จ้างดำน้ำหว่างกงกา ส่วนฝูงเฮารามีเฮือใหญ่ หากจักได้หลวงหลาย กั๋นหกนายเขยจากกั๋นแล้ว ใจ๋ผ่องแผ้วยินดีแล้ว จึงมีกำสั่งหื้อฟ้าวฟั่งผาก๋าน บอกปริวารดาพร้อม ตั้งตั้งซ้อมแห่อวน เบ็ดจ๋ำนวนเครื่องหา กั๋นต๋าวันใหม่มาสายวัน จวนเอากั๋นนำเฮือขับออกเหนือจากต๋า ล่องน้ำกว่าหาป๋า หลงโก๊ะหลงกงกา น้ำใหญ่หว่านอวนไปแห่คอ ในน้ำน้อยแห่งหั้น ละอ่างพ่องนั้น ดำจุกลางพ่องก็มายกยอเอา ขึ้นดำฮอดปื้นอวนแห ใส่ใส่แลยกผ่อ ตั้งซ้อมล้อต๋ามหวัง โดยใจ๋หวังจักได้ยังป๋ามา ยังป๋าไม้ป๋ากัง เซาะต๋ามหวังน้อยใหญ่ ผับเสียงไขว้นาตี บ่หันมีสักแห่ง เซาะต๋ามแหล่งขุยหา อันมีป๋าจุตี้ น้ำบ่จี้ผากฏ เขาตังหมดก็สั่งมางืด ใจ๋จ๋างจืดบ่มีมาน แลนากั๋นไปมา มีหน้าต๋าเหี่ยวม่าน บ่ปอก บ่ปากต้านกำใด กลัวแต่ภัยปกเกล้า แห่งต้านเจ้าราชาก็มีแล มหาสัตโต ส่วนมหาสัตว์เจ้า องค์ดอดเนาห้วยสัง ก็ล่ำเปิงยังกาละ โดยมานุใจ๋ต๋นว่าสมควรไปแล้ว องค์เกศแก้วสุวรรณ จึงรีบไปปันบ่จ๊า ทะลงเครื่องงาอาภรณ์ แล้วเสด็จจรสู่เวหาเถิงกงกา น้ำมากว้าง จึงลงสู่ข้างหัววัง นั่งอยู่ยังศิลาอาสน์ งามวิลาสเรืองลาย กำหนดใจ๋เรียกร้องยังป๋าในต๊องกงกา ตั๋วใดนาเสี้ยงเขต จีวะเหตุปัจจัย หื้อหลั่งไหลมานี่มาต๋ายตั๊ดตี้นี่นาเฮาก็มีแล ในกาละยามนั้นฝูงจุมเขยหกเจ้า กับเฮือเข้าปิ๊กไว้ เตียวต้องพายขึ้นเมือ ตี้สะหนเหนือแม่น้ำ ตี้ฝ่ายกำเจ้ากุมาร อันอยู่สถานตี้หั้น เมื่อยามนั้นเขาหันเจ้าสุวรรณห้วยสัง อันนั่งอยู่ยังหินตั๊ดตี้หั้น ตั๊ดหัวน้ำงามดี รัศมีสะอาดงามวิลาสดังคำแดง มาปูนดีแยงปูนผ่องามแต๊หน่อ ปิมเหล่าขีดแต้มเอาวาดไว้ หกเขยไท้เซ็งกั๋น ว่าเป๋นจอมขวัญเจ้าฟ้า ลุกแหล่งลาตาวติงสา เสด็จลงมาผายโผดหื้อเฮา ป๊นโต้ษตางต๋ายเปิงมี หกเขยยินดีบ่เศร้า ไปไหว้เจ้าห้วยสัง เปื้อขอเปิ้งยังบุญเจ้า นอบน้อมกล่าววันตาว่า ข้าแด่เตวราชต๋นศักดิ์สวัสดิ์ทะโลงกูล ขอจุดหนุนผายโผด หื้อป๊นจากโต้ษตุ๊กขา ขอฝูงป๋ามวลหลาย ขอโผดผายหมู่ข้า จักนำไปถวายเจ้าฟ้าสามนแด่เต๊อะ เมื่อนั้นเจ้าสุวรรณกุมาร จึงถามอาก๋านใคร่ได้ยังป๋า จักถวายองค์ไท้ราชา หกเขยวันตาน้อมไหว้ ว่าต๋นป้อไท้หน่อราชา มีโกธาใคร่ฆ่าอ้ายเงาะป่าหื้อต๋าย จึงอุบายหื้อหมู่ลูกเขยจุคนคน มาสู่หนปายน้ำตี้ขอกกำวังในนอก เปื้อหาป๋าออกไปพราน กั๋นบ่ตันแหล่งนี้ ต้านกล่าวจี๊ไขจาว่าจักลงอาญาโต้ษ ขอเจ้าฟ้าโผดคุณนา หื้อป๋าแด่เต๊อะ เมื่อนั้นเจ้าสุวรรณหอยสังข์ จึงถามยังหกเจ้าว่า กั๋นข้าปั๋นป๋าหื้อเล่าสิ่งใดจา จักได้ของตอบต๋ามระบอบธรรมดา โบราณนากล่าวไว้ว่า คนผู้ไหว้ย่อมได้ฮับไหว้ตอบเหมือนกั๋น หกเขยตอบพราน บ่จาว่าเตวะเจ้าฟ้ามักใฝ่จักใคร่ได้อันใด จุ่งจักไขบอกหื้อ เงินล้านตื้อคำแสน บ่ห่วงแหนจักตอบ จักปู๋จามอบถวายจะแลนา เมื่อนั้นเจ้าสุวรรณา เจ้าบอกแก่ออกเต้าบุตรเขยว่า ฝูงต้านเหยหกเจ้า เฮานี้เล่าใคร่ได้จิกหูดังต้านไว้เป๋นยา หากจะกั๋นถูกต้อง ฝูงต้านข้องตังป๋า ต๋นเฮานาจักแบ่งก้อยเยียะแยงปั๋นไป เข้าของได้มากน้อย ต๋นเฮาป้อยบ่ต้องก๋าน ทรัพย์สลิงคารยกไว้ กั๋นตกลงหื้อปาดมาจิกหูดังนา มอบหื้อเฮาเดียวปั๋นแด่เต๊อะ เมื่อนั้นหกเขยตังหลายตัดใจ๋หมายรีบด่วนเถิง บ่ม่วนใจ๋ต๋น ก็อับจ๋นบ่ฮู้หนตี้ใด ยังป๋าอันจักเอาไปถวายองค์ต้านไท้ราชา ฝูงเขยละจึงตัดปากจิกดังขาดตังมวล แล้วเอาต๋นน้อมไหว้ ยื่นมอบแก่หน่อไท้องค์คำ สุวรรณหอยสังข์กำป๋าหื้อ หมู่เขายื้อฮับเอาแล้วอำลา หน่อไท้รีบกาไกลสู่เมืองไป ถวายบุญเรืองป้อเจ้าพระราชาเจ้าจมเจย ว่าลูกเขยตังหกแควนกล้า ตี้ต่อหน้าราชบุตรจาหลวงสุด ถามว่าลูกป้อข้าเอาได้ ป๋าใหญ่ไส้ตังมวล จากวังมนได้เล่า หมู่หกเขยเจ้าใค่จ๋า ว่าองค์อินตาธิราชอนุญาตปันมา หื้อปิต๋าป้อเจ้าป้อ เต้าไท้หนอราจา ฟังเขาจ๋าดังอั้น หลงเจื้อนั้นเป๋นจริง บ่คะนิงตางอื่น หากโจมจื้นว่าต๋นมีเจ้าเมืองบนมาจ้วยส่งยังส่วยปันของ พระองค์ต้องจื้นจมว่าฝูงลูกข้าบุญมีจะต๋าดีจุผู้ ฝูงเขาหมู่หกเขยไหว้สาเลยลาเจ้า ปิ๊กต้องเต้าสู่เฮือนต๋น ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณหอยสังข์ ผูกถ้วนตี้สี่ ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ก็จบไปแหมนึ่งต๋อน ในเรื่องของสุวรรณหอยสังข์ นิยายธรรมผูกถ้วนตี้สี่ จบไปแหมต๋อนนึ่ง ในต๋อนนี้เรื่องราวก็มาเถิงตี้ป้อต๊าวสามนจะได้ทดสอบ และก็หาวิธีตี้จะก๋ำจัดลูกเขยหล้า คือเงาะป่า โดยก๋านใจ๊เล่ห์เพทุบายออกอุบายกั๋น นับตั้งแต่ใจ๊ไปเซาะสัตว์ใหญ่ เก้งกวางฟาน เปิ้นก็เซาะมาหื้อได้ คราวตี้สองมานี้ ใจ๊ไปเซาะหมู เซาะหมู จะเอามาลาบมาซ่าสู่กั๋นกิ๋น เงาะป่าก็เซาะมาหื้อได้ ครั้งตี้สาม ใจ๊ไปเซาะป๋า หมู่เขยตึงหกยิ้มย่อง ต๋ายแน่ ไอ้เขยหล้าต๋ายแน่คราวนี้ เพราะเฮือก็บ่มี แหอวนก็บ่มี ซ่อมหยังบ่มีสักอย่าง แต่ของเขามีหมด กึ๊ดยิ้มย่องกะย่องอิ่มใจ๋ว่า คราวเนี้ยเงาะป่าจะใดก็เสร็จแน่ ปากั๋นไปเซาะป๋าต๋ามแม่น้ำลำคลองตี้ต่างๆ แต่ได้เวลาเงาะป่าก็ถอดรูป ก็ลารจนา สยองซาน ปิ้ว เข้าไปในป่า ไปนั่งตี้ลานหิน แล้วก็ร่ายมนต์ตี้ได้ฮ่ำเฮียนมา ปมกะลุกกะหลู กูจะเรียกมึงมาเนาะ ปู๋ป๋าตี้ไหนมาหมด ก๋องโกก๋องโกหั้น เอาเขยตึงหกคนก็ไปเซาะ ตอดแหตี้ไหนก็ได้ ตั้งซ่อมตี้ไหนก็ได้ เจอบ่ได้สักตั๋ว สดมามาหัน โพธิสัตว์เจ้าเงาะป่านั่งพับต๋ายิบยิบยิบ ก็นึกว่าเป๋นเตปาอาฮักษ์ ยกมือไหว้ ขอโปรดประทานป๋าหื้อพ่องเต๊อะ เงาะป่าก็ถาม จะเอาไปยี่ใย เป๋นจาใด ถามเรื่องราว เขาหมู่นั้นก็เล่าหื้อฟังอย่างเดิมนั่นนะว่า ป้อพญาตี้แต๊แล้ว ป้อพญาใค่ก๋ำจัดเงาะลูกจาย ก็เลยสั่งหื้อไปเซาะป๋า ถ้าบ่ได้ปิ๊กไปในค่ำวันนี้ ต๋ายแน่ ไอ้หวังต๋ายแน่ เออ ป๋าหามีปะเลอะ หื้อนี่ได้กะ แต่ต้องมีของแลกเปลี่ยน ต้านตังหลายจะเอาหยังมาแลกเอาอะ จู่ๆ มาขอบ่ได้ บ่ได้จาใด จิ๊นไปก็ป๋ามา ป๋าไปก็จิ๊นมา แลกกั๋นไปก็แลกกั๋นมาเอกอะ เขยตึงหกก็ว่า ต้านเจ้าอยากได้หยัง โพธิสัตว์เจ้าเงาะป่า โอ้ บ่ใค่ได้อย่างอื่น มีปะเลอะ ขออย่างเดียว อะหยังอะ ปาดจิกหูดัง แล้วไปได้ตุ๊ลุงจิกหูดัง อันเนี้ยจิกหูดังเนี่ยตี้มันอยู่เนี่ย ปาดดู ปะเลอะ คราวก่อนนะปาดตี๋นหู คราวตี้สองปาดต๋ามือ ต๋ามมือกับตี้บ่ากอกตี้หยังเนี่ย เขียนเอาหน้อยน้อยๆ บ่าเดี่ยวนี้เอาจิกหูดัง ลองหลับต๋าพ่องเนาะ มันจะมอกได้นะ เอาป๋ายดาบคมๆ ปาดจึ๊บ นิ้วเดียวนะ มอกมีแผลเด้อ บ่เอา บ่แลกก็บ่ได้ ก็บ่ได้ป๋า บ่ได้ป๋าปี้ไปก็ต๋ายเหมือนกั๋น อ่ะ นี่จะได้ ตกลง ก็เลยปาดจิกหูดัง ปาดคนนิ้ว คนนิ้ว คนนิ้ว เอาใส่พาน เอาไปยื่นหื้อโพธิสัตว์เจ้าเงาะป่า ก็พระราชทานป๋าหื้อ อันนี้คือเรื่องราวของสุวรรณหอยสังข์ ก่ำลังมาเถิงตั๊ดตี้นี่ ให้ทุกข์แก่ท่าน ทุกข์นั้นเถิงตั๋ว นะ หื้อเปิ้นน้อยเดียว แต่เข้าหาตั๋วแม่ฮากปู้นนะ สามวาระนี่ อะหยังเปิ้นบ่ได้สักอย่าง เพราะบุญบารมีของโพธิสัตว์เจ้าเงาะป่าก็มี ต้านเต๊าสามนจะหาวิธีกลั่นแกล้งใดๆ ไม่สะทกสะท้าน สุดท้ายฝ่าฟันไปได้ตลอด วันนี้ฟังกั๋นเมาะอี้ก่อน เดี๋ยววันพูกก็ฟังกั๋นต่อไปเนาะ วันนี้กราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้า จุวัดจุวาเนาะ ตี้ได้เข้ามาติดต๋ามฮับชม โอ้ วันนี้ครูบาอาจ๋ารย์นักเตสน์หลายต๋นหลายองค์ เข้ามาซุ่มดู ต๊าววิเศษโวหารนี่ก็ปะโธ่ เสียงเปิ้นบ่ใจ้สะน้อยเนาะ ก็มานะโมย ปะโธ่ ขึ้นโละโละโละ อ้อ วันนี้พิธีกรจื้อดัง ปิฏาจารย์ปู่จ๋ารย์ ของภาคเหนือ ของประเทศไทยแล้วกั๋นเนาะ บ่าเดี่ยวนี้ อาจ๋ารย์กรินทร์ พวกอินแสง ก็เข้ามาติดต๋ามฮับชม หลายท่านหลายคน หลายรูปหลายองค์เนาะ แล้วก็มีเนี่ย ตุ๊ปี้สะบันงา เวียงโกไส ก็ก่ำลังเข้ามาชม ฮับชมอยู่ ถวายก๋านต้อนฮับทุกรูปเนาะ ก๋านเตสน์อาจจะบ่ม่วนเพราะเสนาะหูจะใด ก็ต้องขอประทานอภัยครูบาอาจ๋ารย์ต้านเจ้าตวยตี้เข้ามาชมเนาะ ตุ๊ปี้โสภณเมธีแห่งสะปูงน้อย เปิ้นบอกว่าได้กราบขออภัยตี้บ่ได้เติงหาครับหลวงป้อ โดยจ๋ำกัด จ๋ำกัดก็บ่เป๋นหยังเนาะ เข้าใจ๋กั๋นอยู่ ไม่มีปัญหา เถิงพ่อง เถิงพ่องก็บ่เป๋นหยัง เพราะโดยสถานการณ์ปัจจุบันอย่างตี้ฮู้อยู่ ทำใจ๋ร่มๆ สบายๆ เจริญปอน ปี้หนานจรัญ ปิยะจันทร์เนาะ แห่งดอยซิว สาธุครับตุ๊ลุง ป้อเลี้ยงสุนทร ดวงพัด สาธุ เฮงๆ รวยๆ เนาะ วันนี้หมานๆ เนาะ ขอบคุณตี้ได้มาติดต๋ามฮับชมฮับฟังกั๋นตวย โยมแม่นวลสิริ หินเขียว โอ้ วันนี้ต้านเจ้าสิริรัตน์ สิริรัตนศรีนครปิงค์ เจียงใหม่ มหาล้านนา ก็เข้ามาชมตวย โอ้ วันนี้วันพระวันศีล ครูบาอาจ๋ารย์หลายต๋นหลายองค์เข้ามา ขอบพระคุณเนาะ ตี้ได้เข้ามาติดต๋าม มาหื้อก๋ำลังใจ๋กั๋นตวย ก็เข้าสู่โหมดต๊ายรายก๋านด้วยเวลาแหมประมาณ 2-3 นาที ก็ขอบคุณอนุโมทนาบุญ และก็ขอฝากข่าวสารประชาสัมพันธ์กับครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธาเนาะ ในวันตี้ 26 27 28 3 วัน 3 คืนนี้ ตี้วัดวังสิงห์คำ ก็จะได้มีงานประเพณีสรงน้ำพระธาตุ ประเพณีใส่ขันดอก ใผตี้บ่ได้ไปตี้วัดเจดีย์หลวงอินทขิล ก็ยังสามารถมาตี้วัดวังสิงห์คำได้เนาะ เอาขันเงินขันคำมาใส่ดอกมาถวายได้ บ่ใจ้ถวายขันนะ เอาใส่ดอกมา แล้วก็เอาขันปิ๊ก โอ้ ใผปามาหื้อขันเงินขันคำเปิ้น แล้วก็มีก๋านถวายตานต้นเงิน เปื้อสมทบสร้างห้องปลดทุกข์ นั้นก็เอิ้นเจิญจวนญาติโยมศรัทธาเนาะ หรือครูบาอาจ๋ารย์ต้านเจ้า จะมาร่วมใส่ขันดอกเปื้อเป๋นมังคละ ก็นิมนต์นะครับเนาะ มากั๋นได้ ว่างเมื่อเจ๊า ว่างเมื่อค่ำเมื่อคืน 3 วัน 3 คืน ตี้วัดวังสิงห์คำเนาะ ถ้าครูบาอาจ๋ารย์จะเมตตานำปาญาติโยมมาฮ่วมได้ก็ขอกราบขอบพระคุณเป๋นอย่างสูงเนาะ จะได้ร่วมกั๋นสร้างห้องปลดทุกข์ ห้องน้ำ ห้องสุขา ตี้ก่ำลังดำเนินก๋านก่อสร้าง โดยงบประมาณไปก็เกือบล้าน แป๋งห้องน้ำตวย ก็ขอบคุณเนาะ นอกจากนั้นตุ๊เจ้าได้บอกบุญด่วนหื้อญาติโยมศรัทธา ต้านผู้ใดจะร่วมโมทนาบุญ เป๋นเจ้าภาพตานต้นเงินก็ต๋ามจิตเจตนาศรัทธา แล้วก็บุญด่วนแหมอันนึ่งก็คือ เฮาจะตานดอกบัว ใผจะเป๋นเจ้าภาพเนาะ ดอกบัวตี้เฮาจะเอามามัดมาใส่ขันดอก ถ้าใจ๊ดอกอื่นจะเป๋นดอกอันโกศล ดอกมันก็เหี่ยว แต่ถ้าดอกบัวมันจะอยู่ได้ 2-3 วัน ดอกบัวคัดดอกละ 5 บาท ต้านผู้ใดจะร่วมปู๋จาเนาะ ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกา ร่วมเป๋นเจ้าภาพ ดอกบัว น้อมถวายเป๋นพุทธธรรมสังฆปู๋จา จ๋ำนวน 1,000 ดอก เป๋นเงิน 5,000 บาท แล้วก็ร่วมถวายสังฆตานแหมห้าชุด 12,500 บาท ขอบคุณโยมแม่จันทิพย์ เมืองมูล 40 ดอก 200 บาท ปี้หมอมัทนามพันธ์ 40 ดอก 200 บาท โยมวิไล ฐานา 40 ดอก 200 บาท แม่อุ๊ด คิดชัย 40 ดอก 200 บาท แม่สุทิน นางสาวจิราพร ลวน 40 ดอก 200 บาท ป้ออรุณ แม่สุวรส ใจโต 20 ดอก 100 บาท แม่สุธรรม อินทรีย์ 20 ดอก 100 บาท แม่เกสร ชัยบุตร หรือแม่มน 20 ดอก 100 บาท แม่มุก แก้วอ้าย 20 ดอก 100 บาท โยมสายพิณ อินทโยน 10 ดอก 50 บาท โยมอมรรัตน์ รัตนัง 10 ดอก 50 บาท โยมกุณธิดา ทองเชื้อ 10 ดอก 50 บาท แม่ครูเหรียญทอง จันที 40 ดอก 200 บาท โยมบุญรัตน์ โยมจันทรา กาวิละ 20 ดอก 100 บาท ขอบคุณอนุโมทนาบุญเนาะ ใผจะฮ่วมบุญกุศลตวย ดอกนี่เฮาก็จะเอามาหื้อเปิ้นใส่ขันดอก ในวันตี้ 26 27 28 เนาะ ใผจะตั้งโฮงตาน ใผจะมีโฮงน้ำมาเลี้ยงก็เมตตาเจริญปอน ขอบคุณกับทุกท่านตวย วันนี้เวลาหมด หมดเวลาละ ขอนำรายการจากทุกท่านไปก่อนเนาะ วันนี้มีงานประเพณีสรงน้ำพระธาตุเต้าตี้ฮู้ตี้ทราบเนาะ ตี้วัดบวกครกใต้ ตำบลต้าวังตาล อำเภอสารภี จังหวัดเจียงใหม่ ตี้วัดดอนชัย ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ ตี้วัดต๊าวพยู ผาสุการามต๊าวพยู ตำบลสันผักหวาน แล้วก็แหมหลายวัด อันนี้เต้าตี้ฮู้ ก็ร่วมทำบุญตวยกั๋น ใก้ไหนก็ไปเนาะ วันนี้ขออาราธนาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ เตปาฮักสิ่งศักดิ์สิทธิ์ตังหลาย ได้โปรดอภิบาลประทานปอนหื้อครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร ศรัทธาตายกตายิกา ป้อออกแม่ออกศรัทธานาบุญทุกท่าน ขอต้านตังหลายได้อยู่ดีมีสุข หมดทุกข์หมดโศกหมดโรคหมดภัยเนาะ พยาธิโรคาอุบัติเหตุเภทภัย จุ่งมลายหายสิ้นไป เดินต๋าเดินตางไปแห่งหนตำบลใดก็ขอหื้อแคล้วคลาดปลอดภัย จากอุบัติเหตุเภทภัย อยู่ดีมีสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒัน